꼭. 이 곰돌이는 귀가 엄청 크네. 꾹. 손님, 지난번 케어는 어떠셨어요? 앞발 케어 하고 그때 급하게 일 있으시다고 하셔가지고 가셨는데 오늘 뒷발 케어 하고 가실래요? 네? 아, 시간 괜찮으시다고요? 손님, 지난번에 앞발 하셨는데 오늘 리터치. 손님, 리터치 들어갈게요. 원래 손님 케어는 리터치가 중요해요. 나중에 한번 이렇게 딱 정리를 해놔야지 훨씬 더 예쁘게 되거든요. 그죠? 이거 봐, 곰돌이 얼굴이 살아나잖아. 제가 생각했는데 이 가위로 자르는 소리가 사실 지난번 가위가 더 자르는 소리가 훨씬 더 좋았거든요. 싹싹 이렇게. 근데 뭔가 이 코털 가위로 바뀐 이후로 좀 자르기가 수월해졌어요. 이게 그렇게 날카롭지가 않아가지고 하나도 안 아프거든요. 제 손에도 좀 뭔가 되게 안전한 느낌이 들어서 푹푹 자를 수 있게 되었어요. 리터치 편하네요. 손님, 저의 새로운 장비에 대해서 어떻게 생각하세요? 누가 뒤에서 소리를 냈... 주무세요. 아무 일도 아니래요. 밖에 공사장에서 공사하는 소리래요. 눈곱도 띄워드리고요. 오늘 어쩐 일로 코딱지가 없으시네요, 손님. 대신 얼굴에 추루가 묻어있는데 제가 나중에 떼어드릴게요. 어떡해. 손님, 새 이 나려나봐. 앞에 이 빠졌나? 뉴 송곳니? 릴리? 손님, 오늘 케어 받으실 뒷발 좀 볼게요. 이렇게 그동안 어떻게 이렇게 무성하게 하고 다니셨어요? 아이고, 엄청 무성해가지고 깜짝 놀랐어요. 바야반 줄 알았잖아. 손님, 잠시 자리 이동하실게요. 뭐지? 잠깐 자리 이동하시고요. 뒷발바닥 잘 보이게 해주세요. 손님, 자리 이동 기념으로 미간 마사지, 귀뒤 마사지 해드릴게요. 슉슉. 기분 좋으면 그릉그릉 하셔도 돼요. 괜찮아요. 그릉그릉. 어디 보자. 손님 발바닥 젤리가 너무 핑크핑크 해가지고 제가 오늘 너무 장인정신을 갖고 발바닥을 다듬게 되네요. 손님, 오늘 타투 하실래요? 헤나 문신으로 제가 발바닥에 곰돌이 얼굴 한번 그리시면 어때요? 착하게 살자 이런 거 말고. 응? 손님 제가 아무한테나 이런 제안 안 드리는데 손님 발바닥이 너무 분홍분홍 해가지고 제가 여기다가 이렇게 타투라고 해서 되게 무서운 것도 아니고요. 시간 지나면 지워지거든요. 눈 2개랑 입 하나만 그리면 돼요. 손님, 어떻게 생각하세요? 일단 깨어나서 얘기해 주시면 제가 바로 해드릴게요. 손님 발바닥이 너무 예뻐서 이렇게 헤나가 너무너무 잘 어울리실 것 같아요. 이렇게 어차피 지워지는 문신이니까 한번 해보세요. 제가 서비스로 넣어드릴게요. 그러면 이제 젤리 좀 반짝반짝 왁스로. 보세요, 손님. 때깔이 다르죠? 연한 핑크, 칙칙한 핑크. 주무세요. 그리고 이쪽도 반짝반짝. 손님, 제가 아까 말씀드렸던 헤나 진행할게요. 꼭. 이 곰돌이는 귀가 엄청 크네.
괜찮다. 여름에 이런 거 좀 자주 하면 좋을 것 같아요, 손님. 그 뒷발은 제가 그 유행한다는 눈물 곰으로. 그래서 오늘 토탈해서요, 뽀뽀 10번인 거 아시죠? 눈물 띡. 눈물이. 손님, 제가 그 타투가 원래 그 예술적인 감각이 있어야 되는 건데, 제가 좀 그 가정에서 시술하는 사람이잖아요. 그래가지고 좀 손님 리터치 원하시면 제가 좋은 분 소개해 드릴게요. 나쁘지 않은데. 그렇게까지 나쁘진 않은데. 그 오늘 꼭 거기 페이스북에 쓰세요. 나는 오늘도 눈물을 흘린다. 손님 고생하셨어요. 안녕.